އާދެ، 2000އަށްވުރެ ގިނަ ޖަމިއްޔާ ރާއްޖޭގަ ރަޖިސްޓްރީ ކޮށްފައެވެ. ކްލަބް ޖަމިއްޔާ. އެހެންނަމަވެސް މީގެ ތެރެއިން ހަރަކާތްތެރި ވާކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ ގާތްގަނޑަކަށް 1500އެއްހާ ޖަމިއްޔާ. މިއަދަދުގެ ތެރެއިން އަމިއްލައަށް އާމްދަނީ ހޯދޭނެ މަގެއް ތަނަވަސް ކޮށްގެން ހިންގާ ބަރާބަރަށް އަހަރު ތެރޭގަ ހަރަކާތްތައް ހިންގާ ޖަމިއްޔާތައް އަދި މަދުކަން ފާހަގަކުރެވޭ. އަދި ހަރަކާތްތެރި ޖަމިއްޔާތަކުގެ ތެރެއިން، ކްލަބް ޖަމިއްޔާތަކުގެ ތެރެއިން އެއް ކްލަބެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ޔޫނިއަން ސްޕޯޓްސް ކްލަބް. މީ އަލިފް އަލިފް މަތިވެރީގެ ކްލަބެއް. މި ކްލަބްގެ މައުލޫމާތުތައް އަޅުގަނޑު ހޯދާ ބަލާލިއިރުގަ ކްލަބްގެ ރަނގަޅު އޮފީހެއް އެބަހުރި. އަދި ހަމަ އެއާއެކީގަ އާމްދަނީ ލިބޭނެ މައިގަނޑު ތިން ވަސީލަތެއް މި ކްލަބުން ވަނީ ގާއިމްކޮށްފަ. ކްލަބްގެ ފިހާރަ ކުއްޔަށް ދީގެން އާމްދަނީ ލިބޭ. އަދި ހަމަ އެއާއެކީގަ ކްލަބްގެ ހައުސް ތެރޭގަ، އޮފީސް ތެރޭގަ އިޖުތިމާއީ މަރުކަޒެއްގެ ގޮތުގަ ބޭނުންކުރަމުން އަދި ހޯލެއް އެބަ. އެތަން ގުރުއާން ކްލާސް ހިންގުމަށްޓަކާ ކުއްޔަށް ދީފަވަނީ. އެތަނުން ވެސް ކްލަބަށް އާމްދަނީ އެބަ ލިބޭ. އަދި ހަމަ އެއާއެކީގަ މިރަށުގަ ދަތުރުކުރާ ދެ ފެރީ ލޯންޗަށް ފެނުގެ ހިދުމަތް ފޯރުކޮށްދީގެން ވެސް އާމްދަނީ މި ކްލަބަށް ހޯދަމުން ދާކަން ފާހަގަކޮށްލަން. ކްލަބްގެ ހަރަކާތްތަކަށް ބަލާއިރުގަ މައިގަނޑު ގޮތެއްގަ އަހަރު ތެރޭގަ ގުރުއާން މުބާރާތް އަދި ފުޓްސަލް މުބާރާތް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ހިންގާކަން ފާހަގަކޮށްލަން. މި މުބާރާތުގަ ހަމަ ރާއްޖޭގެ މޮޅު އެންމެ މޮޅު ކުޅުންތެރިން ކުޅޭކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ހަރަކާތްތެރި ކްލަބް ޖަމިއްޔާތަކަށް ވުމަށްޓަކާ ނުވަތަ ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ އާމްދަނީ ލިބޭނެ ދާއިމީ މަގެއް ތަނަވަސްކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހަރުދަނާ ގޮތެއްގަ ކްލަބްތައް ހިންގޭނީ އެ މަގުން މަސައްކަތްކޮށްގެން. އޭގެ ތެރެއިން މިސާލެއްގެ ގޮތުގަ އަޅުގަނޑު މި ކްލަބް ނަގާނަން. އެހެންނަމަވެސް މިއަށް ވުރެވެސް ހަރަކާތްތެރި ކްލަބް ޖަމިއްޔާތައް ރާއްޖޭގަ ހުރިކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. އަލިފް އަލިފް މަތިވެރިން، ހަފްސީ އަބްދުﷲ.